보내주신 사연을 소개해드리겠습니다. 해마다 7월이 오면 어머님 생각에 가슴이 뭉클합니다. 어머님 품을 떠나 외국에서 공부할 때 어머님의 비고를 듣고 땅을 치며 통곡하던 날을 잊지 못합니다. 평생 내리사랑을 베풀기만 하시다가 효도할 기회를 주지 않고 떠나신 어머니를 생각하며 불효자의 눈물만 쏟아내곤 합니다. 어머님께서 평소 즐겨 부르시던 노래를 어머님 영전에 고의 바치고 싶습니다. 이런 효성이 지극한 아드님의 청하신 노래 듣겠습니다. 여러분 박수를 부탁드리겠습니다.